ফরিবেন, أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم ফরিবেন। ফরনর ফরদি সূরা ফাতিহা ফরিবেন। কেরাত ফরনান ফরজ। সূরা ফাতিহা ফরন ওয়াজিব, ইমাম আবু হানিফা ফতোয়া। সূরা ফাতিহার ফরে আরুগ্গা সূরা ইবার লয় মিলাই ফরন, তাও ওয়াজিব। মাঝখানে সূরা ফাতিহার ফরদি আমিন হইবেন। ইমামর ফিছদি আঁরা থিয়ে ইমামে সূরা ফাতিহা ফইজ্জে, আঁরা আমিন ইয়ান হই ন ফারি। আমিন যদিও হই মতন আওয়াজ ছাড়া। অনে এন আওয়াজ গরিবেন যেবা অনর ফাশর জনে হুনে, অনে নিজর হানে হুইন্নন আমিন। এদ্দুর আওয়াজ গরিবেন, ইমাম আবু হানিফার ফতোয়া। আর ডঁর গরি আমিন হন ইমাম শাফির ফতোয়া। আঁরা যেহেতু আঁরা বাংলাদেশত হানাফি মাযহাব অনুসরণ গরি, এইভাবে ছোড গরি আমিন হইবেন। এত ছোড গরি যাতে ফাশর জনে হুনে বা অনে নিজর হানে হুনন। এহন তো হনো আওয়াজই নাই, কিচ্ছু হুনা ন যায়। সূরা কেরাত কি ফরে কিচ্ছু হুনা ন যায়। এইল্লা ছোড ন, মোটামুটি গো আওয়াজ অন ফরিবো। আবার অনেকে এন ভাবে ফরে, এন ভাবে ফরে আওয়াজ দিবে, আরেকজনর নামাজত ডিস্টার্ব অয়, ইবাও ন। অনে এন আওয়াজ গরিবেন যাতে অইন্য জনরও ডিস্টার্ব ন অয়। সূরা ফাতিহা ফরনর ফরদি রুকুত গেলেন, তাও অনেকে মুচরি কুচরি দেয়, ইন অইতো ন বাজি। সুন্দর গরি রুকুত ফিট্টান হুয়াইন্না গরি দিবেন। মাথা এন ভাবে নিচুর মিক্কা গরি ফেলে, হত্ত আবার মাথার দিকে ভিতরে ঢুকি গেই, বুকুর ভিতরে না। ফিট সোজা, মাথাও সোজা, এইল্লা সোজা। আর হাত যেভাবে সোজা দেখতে লাগবো, এইল্লা সোজা দাহন গরিবো। এত মোচারা মোচারির নামাজ কিল্লা গরিবেন? রুকুত গেলেন, রুকুত্তুন উডি ন থিয়ে, সোজা অইয়ারে ন থিয়ে, আবার দুরুম গরিয়ারে সইদাত যাইগই। মানে এত খসালা খসলি, এত দুয়াদি, আর হনো হাজত ন গরে। আর হনো হাজত এই হাম ন গরে, শুধু নামাজত আইলি ঢুকিত্তি দেরি, বাইরিম কেনে চিনতে। অনরে শতানে ধোঁকা দি, শতানে অনর নামাজ চুরি গরি ফেলি। মানে কিরিবেন এলা বাকিয়ান, অনে আল্লাহর দরবারত কি জোয়াবখান দিবেন, এই চিন্তান গরন। এহন সইদা দি, সইদার মাঝে سبحان ربي الأعلى, রুকুর মাঝে ফরিবেন سبحان ربي العظيم, আস্তে আস্তে ফরিবেন, সুন্দর গরি, পরিষ্কার গরি, سبحان ربي العظيم, তিনবার, পাঁচবার, সাতবার, মানে ফরন না। এত দুয়াদি হনত্তে যাইবো গো। আস্তে আস্তে গরিবেন আদায়, যথাযথভাবে, শুদ্ধভাবে আদায় গরিবেন। سبحان ربي الأعلى، سبحان ربي الأعلى। সইদা উগ্গা দিয়েরে বইলেন, বইয়েরে একটু জিরাইবেন, ওয়াজিব আদায় অন ফরিবো, তারপরে যে আবার যন, আবার উডিবেন। উডিবার সমত দেখা যায় যে আঁরা এন গরি সাইডেদি সাইডেদি হাতিয়ান মেলি রাখি, আঁডু আগে তুলি ফেলাই না, অনে আগে আঁডুর মাঝে হাতিয়ান রাখিবেন, তারপরে তুলিবেন। তারপরে যে আঁডু তুলিবেন। আগে সইদাত্তুন উডি হাতিয়ান আঁডু তুলিন ফরিবো। এহন আঁরা কিরি এন উইতেরে আস্তে গরি উডি। ইবে শুদ্ধ ন। আবার তাশাহুদত বইচ্ছি, তাশাহুদর মাঝে বইয়েরে হাত তো ইত আছে, ইয়ত্তুন সোজা তুলিবেন দে। এই এদ্দুর আছে, এইল্লার মাঝে উডি যাইবেন। থিয়ে যাইবেন সোজা। এহন আঁরা কিরি আস্তে গরি হাতিয়ান আবার হডে লাগাই দি? মেডির মাঝে লাগাই দি কিয়া? অনে মেডিত লাগন হডে ফাইলেন? মেডির মাঝে আবার ঠেক দি উডিবেন দে, অনত্তে শক্তি ন থাইলে, অনে অসুস্থ থাইলে, ওই সমত মাঝে অনর আলাদা হতা। আর যে সমত মাঝে অনত্তে শক্তি আছে, এত্তে তো উডি যাইবেন। তেড়ে কিল্লা দিবেন? আঁরা বউত মুসল্লি অল দেখি, আঁরা বাজি অল, ভাই অল এক্কানা খেয়াল গরন। এই জিনিসসান ন গরিবেন। তাশাহুদর মাঝে বইয়েরে আবার হাতিয়ান হডে? মেডিত ন রাখিবেন। তাশাহুদত ইয়ত আছে যে ইয়ত্তুন সোজা উডিবেন দে। আবার নিচে ন রাখিবেন হাতিয়ান। হাদিসত নাই। রসুলে কেন গরি নামাজ ফইজ্জে, আঁরারে পুঙ্খানুপুঙ্খানু নামাজ শিক্ষা দিয়ে। কিল্লে এহন আঁরা নামাজ আদায় গরি। আচ্ছা, আর এক্কান জিনিস হই ফেলাই। এই উডিবার সমত উইট্টি, এহন তাশাহুদত বই দি হাত এক্কান, ঠেং এক্কান এইল্লা দিয়ন, ইয়ানর উঅরে বইবেন। ইয়া অনেকে এই দুয়ানর উঅরে এইল্লা এক্কান উঅরে এক্কান লাগাই দি। না। অনে এক্কান দিয়ন, আর এক্কান ইয়ান এইল্লা গরি ইক্কা দিবেন। অনেকে আবার নামাজর মাঝে ঠেং আলগাই ফেলাইয়ে। আবার অনে পা আলগাই ফেলাইয়ন, নামাজ গেইয়ে গই, যাইবো গই। নামাজর মাঝে সাতখান জিনিস অনত্তে লাগা থাহন ফরিবো। দোনো হাঁটু, দোনো পা, সিজদার মাঝে লাগা থাহন ফরিবো। দোনো হাঁটু, দোনো পা, দোনো হাত, অনেকে আবার ইয়ান এইল্লা গরি বিছাই দে। বিছাই ন দিবেন, ইয়ান আলগা থাইবো। শুধু হাতর তালু, দোনো তালু মাটিত বাজিবো। এক, উডিবার, বইবার সমত এই এইল্লা গরি বোয়াই দিয়ন, ইয়ানর উঅরে বইচ্চুন, ইয়ান এইল্লা গরি খাড়া গরি দিয়ন। অনলুন কেবলামুখী থাকবে, ইবা হাদিস। খেয়াল গরিবেন। অনর ইচ্ছা মতি মনে নামাজ ফইল্লে নামাজ অইতো ন। অনত্তে যদি শরীয়তর উজর, অনত্তে ঠেঙত ব্যথা আছে,